హాయ్ ఫ్రెండ్స్, నేను మీ శ్రీనాథ్ పుప్పాల. అయితే ఈరోజు టాపిక్ ఏంటంటే ఆవలింతలు ఎందుకు వస్తాయి? ఆవలింతలు మనుషులకేనా? అంటే వేరే జంతువులకి ఏమైనా వస్తాయి? అంటే వర్టిబ్రేట్స్ ఉన్నాయి కదండి, వెన్నుముక గల జీవులు అంటే కోతి, కుక్క, పిల్లి ఇటువంటి వాటికి ఆవలింతలు అనేవి వస్తాయి. స్నేక్స్ కూడా ఆవలింతలు అనేవి వస్తాయన్నమాట. అయితే గర్భంలో ఉన్న పిల్లలు కూడా ఆవలిస్తారు. అయితే ఆవలింత డ్యూరేషన్ వచ్చేసి 6 సెకండ్లు ఉంటుందన్నమాట. అయితే మనం ఆవలించినప్పుడు మన చెవిలో ఉన్న టెన్సర్ టింపానీ మజిల్ అంటే వి షేప్డ్ ఒక మజిల్ ఉంటుంది. అది అనేది కాంట్రాక్ట్ అవ్వడం వల్ల మనకి శబ్దం అనేది సరిగ్గా వినపడదు. ఆవలింతల మీద ఎన్నో యూనివర్సిటీలు అయితే పరిశోధనలు చేశాయి, కానీ కొన్ని థియరీలు మాత్రమే అప్రూవ్ అయ్యాయి. అయితే ఒక థియరీ ఏంటంటే, మనం టైర్డ్గా కానీ బోరింగ్గా కానీ ఉంటే ఏం జరుగుతుందంటే మన లంగ్స్లోకి తక్కువ ఎయిర్ అనేది వెళ్తుంది. అప్పుడు మన బాడీ పార్ట్స్కి సరైన ఆక్సిజన్ అయితే అందదు. అయితే ఏం జరుగుతుందంటే మనం ఆవలించినప్పుడు ఎక్కువ ఎయిర్ అనేది మనం పీల్చుకుంటాం కాబట్టి ఎక్కువ మోతాదుగా ఆక్సిజన్ అనేది మన బాడీ పార్ట్స్కి అయితే అందుతుంది అనమాట. రెండవ థీసిస్ యూనివర్సిటీ ఆఫ్ అలబీ న్యూయార్క్ వాళ్ళు ఏం చెప్పారంటే, మనం ఏదైనా స్ట్రెస్ ఫీల్ అవుతున్నప్పుడు మన బ్రెయిన్ హీట్ ఎక్కుతుందనమాట. అయితే ఆ బ్రెయిన్ హీట్ ఎక్కడం వల్ల మనం ఏదైనా పని సరిగ్గా చేయలేము. అయితే మనం ఆవలించినప్పుడు వెళ్ళే కోల్డ్ ఎయిర్ అనేది బ్రెయిన్ టెంపరేచర్ని తగ్గించి మనం చాలా చురుగ్గా పనిచేయడానికి ఉపయోగపడుతుంది. మూడో థీసిస్ ఏంటంటే, మనం ఆవలించినప్పుడు మన లంగ్ కెపాసిటీ అనేది పెరుగుతుంది, లంగ్ వాల్యూమ్ కూడా బాగా పెరుగుతుంది అనమాట. అయితే లంగ్స్లో ఉన్న అల్వియోలై లంగ్ టిష్యూ అనేది బాగా ఎక్స్పాండ్ అవుతాయి. మన లంగ్స్ చుట్టూరు ఉన్న వర్టెబ్రల్ కాలమ్ అండ్ మజిల్స్ బాగా యాక్టివేట్ అయ్యి మన హార్ట్ రేట్ పెంచి మనం చాలా చురుగ్గా పనిచేయడానికి అయితే ఉపయోగపడతాయి అన్నమాట. నెక్స్ట్ వచ్చేసి మనం ఆవలించినప్పుడు మన ఫేషియల్ మజిల్స్ అయితే బాగా కదులుతాయి అన్నమాట. కదలడం వల్ల దాని కింద ఉన్న టియర్స్ గ్లాండ్స్ కూడా యాక్టివేట్ అయ్యి మనకి కన్నీరు అయితే వస్తుందన్నమాట. మనం ఏదైనా ఒక కాన్ఫరెన్స్ హాల్లో కానీ క్లాస్ రూమ్లో కానీ ఎక్కడన్నా ఉంటే మన పక్కన వారు ఆవలిస్తే ఆటోమేటిక్గా మనం కూడా ఆవలిస్తాం అనమాట. అయితే దీని వెనకాల ఉన్నది ఏంటంటే ఎకో ఫినామినన్. అంటే ఎప్పుడైనా ఒక వ్యక్తి నవ్వుతున్నా కానీ ఏదైనా చేస్తున్నారనుకోండి, మన బ్రెయిన్ ఏం చేస్తుందంటే ఆటోమేటిక్గా అది మన బ్రెయిన్ మన మీద అప్లై చేస్తుంది అనమాట. అయితే సపోజ్ మన ఫ్రెండ్ ఏదైనా ఒక పాట పాడుతున్నాడు అనుకోండి, మనం ఇంటికి వెళ్ళిన తర్వాత మళ్ళీ ఆ పాటే గుర్తుకొస్తుంది, మనం ఆ పాటే పాడతాం. ఇదైతే దీన్ని ఈకో ఫినామినన్ అయితే అంటారనమాట. నాకు తెలిసినంత వరకు మనం ఆవలించేది ఎందుకంటే, ఫస్ట్ థియరీ ప్రకారం లంగ్స్లో ఆక్సిజన్ వాల్యూ అనేది పెరగడానికి ఆవలిస్తాం అనుకుంటున్నాను. తెలుసుకున్నారుగా ఫ్రెండ్స్, ఆవలింతలు ఎందుకు వస్తాయో. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ ఫ్రెండ్స్, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి, షేర్ చేయండి. ప్లీజ్ సపోర్ట్ మీ ఫ్రెండ్స్.